Now would you stop me if I'm right? I got plans for you if you were born in the 80s. Yeah. 최다 기능을 지켜온 대한민국 대표 도로 밀레. 편리성과 안전성을 최첨단 기술로 말아봐. 명품 그런 것이다. 디지털 도로 밀레. 비밀번호 디지털 키를 5회 연속 잘못 인식할 경우 경보음이 울리고 1분 동안 작동이 차단됩니다. 강제로 문을 파손할 경우에는 무단 침입 비상 경보음이 울립니다. 디지털 도어록의 명품을 말하다. 밀레.